พุทโธ เสฏโฐ ติโลกัสมิง สัพพะสัตตานัง พุทโธ เสฏโฐ ติโลกัสมิง สัพพะสัตตานัง พุทโธ เสฏโฐ ติโลกัสมิง สัพพะสัตตานัง ขอความนอบน้อมแด่องค์สมเด็จพระสัมมาสัมพุทธเจ้า ขอน้อมอภิวาทพระสัทธรรมเจ้า ขอน้อมนมัสการพระอริยสงฆ์เจ้า ขอถวายความเคารพ ท่านพระคุณเจ้า ท่านเจ้าคณะพระสังฆาธิการ ท่านครูบาอาจารย์พระสงฆ์องค์สังฆเจ้า ทุกรูปทุกต๋นทุกองค์ เจริญสุข เจริญพร สวัสดี อุบาสกอุบาสิกา พุทธบริษัทตังหลายทุกผู้ทุกคน เจ๊าวันนี้ก็เป๋นปกติวันธรรมดาวันศุกร์เนาะ วันศุกร์ของทุกๆ วันศุกร์ อาตมาภาพ พระครูปฏิภาณธรรมทิน หรือตี้ฮู้จักกั๋นในตางสถานีว่าตุ๊ลุงดอย เพราะว่าสถานนิวาสสถานตี้อยู่ของตุ๊ลุงนั้นอยู่บนดอย ก็เลยฮ้องตุ๊ลุงดอย เจ๊าวันนี้ ท่านอาจารย์พระครูอภิวัฒนวิกรม เปิ้นได้ถวายเวลาตั้งแต่ 5 โมงเกิ่ง ไปเถิง 7 โมง เมื่อเจ๊านี้ ก็จะพยายามตี้จะบริหารเวลาหื้อได้ต๋ามนั้น มาจ๊าไปหน่อย ใผมา ใผโทรมาหาหมอ ฮัลโหล ฮัลโหล นั่น ตั๊กปิ้ง ว่าจะได้ก็บ่ว่า ขัดข้องตางเทคนิค ญาติโยมตังหลาย ก็ตะคืนแล้ว ตะวานี่กะเนาะ ตะวานี่ มีขะโยม ขะโยมบอกว่า ตุ๊ลุง ผมขอยืมมิก ยืมแอมป์กำมออีกอะ ก็ว่า เออ ก็ได้กะ ลืมกึ๊ดใจ๋ว่าวันนี้มันเป๋นวันศุกร์ ลืมกึ๊ดใจ๋ไป ก็เลยเอาแอมป์ เอามิก เอาไมค์ เอามิก เอาหยังหื้อเขายืมไป ตึงสายตึงหยังสะปะสะเปด พอดี ตกตะวานี่กะเนาะ แล้วเมื่อคืนมากึ๊ดใจ๋ได้ เผื่อกึ๊ดใจ๋ได้ จะไปเซาะหาอุปกรณ์ ตี้จะเอามาแตนตี้หื้อเขายืมไปนั่น ซ้ำเปิ้นนิมนต์ไปเทศนา ตี้บ้านศพ วัด บ่ใจ้บ้านศพ วัดศพ ศพ งานศพ อี้เนาะ งานศพ เป๋นงานศพของต้านพระคุณเจ้า วัดบ้านโป่งเทวี ก็เลยไปเทศน์เทศนาตี้งานศพหั้นเหียน้อย โอ้ ปอจะชั่วโมงกะ ผ่อนาฬิกา เทศน์ไปได้จักเมิน ก็มากึ๊ดใจ๋ทำ เครื่องไม้เครื่องมือหยังตี้เฮาจะเอาออกรายก๋านวันพูกนี้ อะหยังอยู่ตี้ไหน บ่อยู่ตี้ไหน บ่ฮู้เน่อเนี่ย ก็ไปเทศนาจบแล้วก็ปิ๊กมาวัด ก็มาเซาะหาเครื่องไม้เครื่องมือตี้จะเอามาออกอากาศนี่กั๋นเนาะ ก็มีแอมป์ขยายหนึ่งตั๋ว สายแถมสามเส้น ไมค์แถมตั๋วนึ่ง ไมค์นี่มีเนี่ย จะไปเซาะตี้ไหน สายมันบ่มี ก็มาจัดแจ๋งแต่ง เอาสายเส้นนั้นมาใส่เส้นนี้ สายเส้นนี้มาใส่เส้นนั้น ตัดตัดต่อต่อกั๋น โอ้ ปอเดิกปอดื่นนักแก เตี้ยงไปแล้วก็หลับไปตะคืนนี้ เอานาฬิกาไปปลุกไว้ น่าตั้งเวลาผิดแฮะ ได้ยินต้านพระครูอภิวัฒน์ เปิดวิทยุฟัง ได้ยินต้านพระครูอภิวัฒน์ฮ้องอยู่ มาบ่ตัน ก็เป๋นอันว่า เป๋นอันว่า สถานการณ์ผ่านไปด้วยความตะกุกตะกัก บ่ฮู้ว่าซุ้มเสียงตี้ออกเวลานี้ จะปกติดีอยู่หรือไม่ ก็บ่ได้ทดสอบทดลอง ถ้าเกิดมันวี่วี่วอวอขึ้นมาก็ดี อย่างใดอย่างนึ่งก็ดี ก็ต้องขออภัยเน่อ เครื่องเก่าเอามาใส่ใหม่ ตัดแต่งใหม่ ก็เครื่องนี้ก็ลุไปวางนึ่ง อุ้มไปขอตุ๊ลุงวัดเปมารามเมืองน้อย หื้อเปิ้นซ่อมหื้อ ก็เสี้ยงไปหลายบาท เปิ้นก็ซ่อมกิ่ง ซ่อมเครื่องซ่อมหยังเสร็จเรียบร้อยแล้ว เอามาทดลองตะวาเนี่ย ตะคืนแล้วเนี่ย ทดลองคนเดียวผ่อ ลองเปิดผ่อ มันก็เข้าได้อยู่ เสียงถ้าจะดีอยู่เนาะ ดีบ่ดี เสียงคนอู้ดีอยู่ก็แล้วหั้นน่ะเนาะ ว่าได้ คุณโยมบุญมา คุณโยมแม่จงดี บ่ได้ลืมตื่น มันบ่ตื่น เจ๊านี่ก่อนตี้จะเถิง 6 โมงนี่ โอ้ ยังแหมบ่กี่นาทีนี่เนาะ ตางเมืองฝางเปิ้นจะตัดสัญญาณแล้วเน่อ ตางเมืองฝางตัดสัญญาณ ก็ฟังออนไลน์เน่อ ฟังตางโทรศัพท์เอา ก็บ่เป๋นหยัง ฟังตางโทรศัพท์ คุณป้าสีดาบอกว่าชัดเจนดี ตางอื่นตางไก๋ก็ถ้าจะชัดเจนดีอยู่เนาะ อันนี้เบอร์นี่มันเป๋นเบอร์ประจ๋ำตั๋ว เปิ้นจะมีมาหยังจ๊านี่ฮะ ฮัลโหล เจริญพร ครับ ว่าได้ ชัดอยู่ครับนี่ ชัดเจน ชัดเจนอยู่ก่อ ครับ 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 ใผนี่ ผมบ้านเกิดเมืองเนี่ย เป็นลูกเนี่ย อ๋อ ครับ เกิดเป็นวันนี้ครับ เอา อนุโมทนาเน่อ ขอบคุณหลายๆ ชัดเจนดีแล้วว่า ก็เฮามาปะกั๋นในต๋อนเจ๊าของวันศุกร์ วันศุกร์วันนี้เป๋นวันศุกร์วันตี้ 27 ญาติโยมตังหลาย ตี้ 27 เดือน 11 แฮม 4 ค่ำ 11 แฮม 4 ค่ำ เฮาก็มานึกเถิงว่า เดือน 11 แฮม 4 ค่ำ ก็ดีเนาะ มันก็จะใก้เทศกาลเดือน 12 เข้ามาแต่เล็กแต่น้อย จริตฮีตฮอยประเพณีของเฮาก็อย่างตี้เฮาได้ยินได้ฟังครูบาอาจ๋ารย์ หลายต๋นหลายองค์ เปิ้นก็บอกก็กล่าวเอิ้นกั๋น เดือน 12 ออก เดือน 12 ประเพณีตานผีตานเปรต ตานผีตานเปรต ตานเปรตตานผี เป๋นเทศกาลของคนไทยเฮาเนาะ แต่คนอื่นเปิ้นจะมีบ่มี เฮาก็บ่กว้างขวางไปเถิงขั้นนั้น เอาตึกเมืองไทยนี่ก็ปอละ เมืองไทยก็ปอตี้จะมีอยู่ เดือน 12 ตี้มีกั๋นทุกภาค เดือน 12 นี่ เฮาเป๋นเดือน เอ๊ะ บรรพบุรุษครูบาอาจ๋ารย์ของเฮานี่เปิ้นมีภูมิปัญญาลึกซึ้งนะ ญาติโยมตังหลาย ได้พยายามฝากฝังมอบ ตั้งกติกาหื้อแก่อนุชนลูกเต้าหลานเหลน ในเรื่องของความกตัญญูกตเวทีเนี่ย ในหลายๆ เทศกาล หลายๆ หลายครั้งอะเนาะ ต่อปี๋เนี่ย เดือนหยัง ยังบ่าเดี่ยวเนี่ย เริ่มต้นเดือน 12 เนี่ย เดือน 12 เป็ง ก็ตั้งจารีตฮีตฮอยว่า หื้อปากั๋นรำลึกกึ๊ดเติงหาบรรพบุรุษเน่อ ตั้งแต่ป้อแม่ปู่ย่าต๋ายาย วงศาคณาญาติ ตี้ได้ล่วงลับดับขันธ์ไป หื้อปากั๋นทำบุญทำตานไปหาเปิ้น เปิ้นก็อ้างเหตุก๋ารณ์ในสมัยตี้พระพุทธองค์ยังมีพระชนมายุอยู่ ว่าเหตุก๋ารณ์เกิดขึ้นกับพระเจ้าแผ่นดินพระองค์นึ่ง จื้อว่าพระเจ้าพิมพิสารเนาะ พระเจ้าพิมพิสารหลับสะดุ้งตื่นมา หลับไปใก้จะตื่นใก้จะแจ้งเนี่ย ก็มาฝันหัน บ่ใจ้ฝันแบบธรรมดา ฝันแบบชัดเจนเลยเนี่ย เหมือนกับความจริงแต๊ๆ จ๋นกระทั่งสะดุ้งตื่น ฝันว่ามีพวกภูตผีปีศาจตังหลายมาแสดงอาก๋านหื้อฮู้หื้อหันโดยวิธีก๋านต่างๆ แต่เขาบ่สามารถตี้จะสื่อโดยตรงได้ เพราะมันอยู่คนละมิติกั๋น อยู่คนละภูมิกั๋น อยู่คนละภพกั๋น บางอย่างก็แสดงหื้อฮู้ บางอย่างก็บอกหื้อในลักษณะอาก๋านต่างๆ พระเจ้าพิมพิสารเปิ้นก็ตกอกตกใจ๋เมื่อตื่นมาแล้ว ตื่นมาแล้ว ก็เลยไปถามพระพุทธเจ้า พระพุทธเจ้าก็บอกว่าเหตุก๋ารณ์นั้นมันเป๋นเสียง เป๋นฮูป เป๋นอาก๋านของหมู่ภูตผีปีศาจตี้เป๋นญาติของพระองค์ ตี้เป๋นญาติของพระองค์ เป๋นเวลาหลายปี๋ เป๋นหมื่นปี๋ปู้นเนาะ พวกญาติเหล่านั้น เขาได้ตกในนรกอเวจี บางพ่องก็อยู่จั๊นตื้น บางพ่องก็อยู่จั๊นเลิก บางพ่องก็อยู่ภูมิใก้ๆ กับเฮาเนี่ย เขาเหล่านั้นฮู้ข่าวว่าพระองค์มหาบพิตรได้ทำบุญทำตาน แต่บ่ได้เจาะจงถวายบุญนั้นไปหื้อ มอบบุญนั้นไปหื้อเขา เขาก็ใค่ได้บุญ ใค่ป๊นจากตี้ตุ๊กข์ตี้ยาก 12 เดือนเป็ง เลิกเบลงส่องหัน แสงของดวงจันทร์ บางแสงเจือจ้าอีกอะ เออ เพลงของดารุณีอะ มันว่าอย่างนั้นน่ะ เพลงซอ ต๋อนท้ายรายก๋าน เมื่อพระเจ้าพิมพิสารได้ทราบฮู้ข่าวอย่างอั้น ก็เลยทำบุญทำตานแถมกำนึ่ง เออ อุทิศส่วนบุญส่วนกุศลไปหื้อ หื้อข้าวหื้อน้ำ โอ้ ยังขาดเสื้อผ้าอาภรณ์แถมเมาะ ก็ตานเสื้อตานผ้าอาภรณ์ต่างๆ ไปหื้อแถม แล้วก็เปรตผีบางพวกบางต๋นบางคน ใก้จะหมดอายุจาก ใก้จะหมดอายุจากนรกอเวจี ก็เลยถือโอกาสหอบเอาบุญจากผู้ตี้ทำบุญทำตานไปหื้อนั้น ไปเป๋นสักขีพยานยืนยันว่าเป๋นคนตี้มีบุญคนนึ่ง เจ้ายมพิบาลก็อนุมัติหื้อไปในตางตี้ดีต่อไป เหตุก๋ารณ์นั้น ความจริงมันละเอียดกว่านี้ แต่ยกมาเปรียบเทียบ ยกมาเป๋นตั๋วอย่างว่า บรรพบุรุษของเฮา เปิ้นเอาข่าวเหตุก๋ารณ์ต่างๆ ตี้เกิดขึ้นในสมัยพระพุทธเจ้ายังมีพระชนม์อยู่นั้น เอามาอู้หื้อลูกหื้อหลานได้ยินได้ฟัง แล้วก็หื้อได้ปากั๋นปฏิบัติ หื้อเยียะตวยเยียะต๋ามอย่างกับตี้พระเจ้าพิมพิสาร เปิ้นมีความเมตต๋าโผดผายญาติปี้น้องของเปิ้น หมู่ญาติปี้น้องตังหลายเหล่านั้น ตี้ได้ตกตุ๊กข์ได้ยากเหล่านั้น เกิดมาจากว่าพวกเขาเหล่านั้นเกยเป๋นญาติ ในสมัยตี้พระเจ้าพิมพิสารได้ทำบุญทำตานสมัยก่อน เออ ทำบุญทำตานในสมัยก่อนนะ จาติใดบ่ฮู้อะ เมินนานมานักแก่ละ พระเจ้าพิมพิสารทำบุญทำตานแต่งดาห้างหยังต่างๆ พวกญาติเหล่านี้เขาก็มาเหมือนกั๋น แต่มาเขาบ่ได้สนใจ๋ในเรื่องของบุญของตานสักเต้าใด เขาไปใส่ใจ๋ในเรื่องก๋านกิ๋นสนุกสนานเฮฮา กิ๋นเหล้ากิ๋นยา ฟ้อนรำขับร้อง เต้นรำหยังต่างๆ เป๋นเรื่องของสนุกสนานไปเหีย บ่ได้มาเพื่อจ้วยก๋านทำบุญ บ่ได้มีจิตใจ๋หลิ่งน้อมไปในก๋านทำบุญ มาเพื่อกิ๋น มาเปื้อจ้วยก๋านอย่างอื่นน่ะ แต่ว่าลักษณะของจิตใจ๋ในขณะตี้จ้วยนั้น บ่ได้นึก บ่ได้น้อมน้าวไปในเรื่องของศีล สมาธิ ปัญญา หรือว่าในเรื่องของ ความกตัญญู ฮู้คุณ แต่น้อมใจ๋ไปเปื้อความสนุกสนานเพลิดเพลิน ดีอกดีใจ๋ตี้ได้กิ๋นได้เล่นได้สนุกสนาน เป๋นอย่างอั้นไป หมู่เฮาตังหลายลองกึ๊ดใจ๋ปู้นนะ ถ้าเป๋นอย่างนี้แล้วก็ แทนตี้จะได้บุญนะ ไปเป๋น ได้กับ ได้หยังอะ ได้บาปอะเนาะ ก็เป๋นก๋านได้บาปไปเหีย บางคน บ่ใจ้ก็เฉพาะสนุกสนานในตี้หั้นเต้าอั้น ก็ยังถือโอกาสก๋านจัดก๋านจัดงาน ถือโอกาสตี้ได้ไปจ้วยก๋านจ้วยงานในขณะนั้น ไปกระทำก๋านผิดศีลผิดธรรมเข้าไปแถม ผิดศีลผิดธรรมอย่างใด ไปจ้วยเปิ้นเยียะขบเยียะกิ๋น เสร็จแล้ว บ่ใจ้ว่าเยียะขบเยียะกิ๋นอย่างเดียว บ่ใจ้เลี้ยงแขกอย่างเดียว เมื่อมีโอกาสดีจังหวะหื้อ ก็เลยลักเม็ด ลักเม็ดเอากับข้าวกับป๋า ลักเม็ดเอาของกิ๋นดีๆ ลำๆ เอาใส่ถุงใส่ซ้าใส่หยัง เอาไป ออกจากงานนั้นไป เพื่อประโยชน์ส่วนตั๋ว จะเอาไปตี้ไหนบ่ฮู้ เอาไปสู่ญาติสู่ลูกสู่หลานสู่ป้อสู่แม่ตี้อยู่ตางบ้านตางจองฮู้ ก็เอาไปด้วยความบ่ซื่อบ่ใสเนาะ บ่ซื่อบ่ใส มีจิตใจ๋ กึ๊ดจะลักอะเนาะ อุปกรรมโม ทำความเพียรเพื่อจะลัก ก็ได้สำเร็จไป ฮีตอันนี้ยังติดมาจ๋นเถิงปัจจุบันนี่ก็มีในญาติโยมตังหลาย ได้ยินข่าวก่อ ตี้เขาว่าอะหยังก่อ 5คูณ7ใส่ข้าว 6คูณ9ใส่แก๋ง นั่นน่ะ ประเภทนั้นน่ะ มันก็เลยเป๋นนิสัยติด กั๋นไปตี้ไหนต้องหื้อได้อะหยังสักอย่างนึ่ง ไปจ้วยก๋านจ้วยงานก็ต้องหื้อได้หยังสักอย่างนึ่ง ติดไม้ติดมือมาหื้อได้ มันเป๋นนิสัยนะ นิสัย มันย่าม นิสัยก็คือถ้าจะย่ามน่ะเนาะ เมื่อย่ามอันน้อยๆ น่ะ ใผบ่ฮู้บ่หัน ต่อไปก็ขยับขึ้นก่ะ ขยับขึ้น ขยับนักๆ ขึ้น เมื่อขยับนักๆ ขึ้น ต่อไปก็เอาใหญ่เอาโตแล้วทีนี้ เอาน้อยๆ ไปก่อน ใผบ่ว่าหยัง ใผบ่ฮู้บ่หัน ต่อไปก็ขยับใหญ่ขึ้น ใหญ่ขึ้น นักขึ้น นักขึ้น อันนี้ ต๋ายไปเป๋นเปรตเป๋นผี เป๋นผีเป๋นเปรต ทุกขเวทเวทนา ฮ้อนบ่ได้อาบ อยากบ่ได้กิ๋น ตุ๊กกะลีลำบาก อยู่ในเถื่อนถ้ำย่านน้ำคูหา บางต๋นบางคนก็ตกอยู่ใน นรกหมกไหม้อยู่ในขุมต่างๆ จ๋ำนวนแปดขุมใหญ่ บริวารแถม แต่ละขุมก็มีบริวารแถม เป๋นร้อย เป๋นปัน เป๋นหมื่นขุมปู๊นก็มี โอ้ หนักหนาปาปาน เมื่อเปรตเหล่านั้นได้จังหวะได้โอกาส เปิ้นเปิดหื้อ เจ้ายมพิบาล นายนิรยบาล ถ้าจะอย่างนายคุมคอกนี่กั๋นเนาะ เปิดโอกาส วันนี้เปิดโอกาสเป๋นวันเยี่ยมญาติอีกอะ เป๋นวันเยี่ยมญาติ ญาติปี้น้องใผมีโอกาสดีจะมาเยี่ยมก็เยี่ยม เอาของกิ๋นของหว่านมา มาหื้อญาติปี้น้องตี้อยู่ในนรก ตี้อยู่ในตี้คุมขัง วันนี้เปิดเป๋นพิเศษ วันนี่ก็คือปู๊นน่ะ ตั้งแต่วันเดือนออกค่ำเดือน 12 ไปเถิงเดือนดับปู๊นน่ะ ช่วงนี้ บรรพบุรุษของเฮาตั้งกติกาหื้อเป๋นวัน เป๋นช่วงฤดูแห่งก๋านแสดงความกตัญญู คือสำนึกกึ๊ดเถิงหาผู้ตี้ได้มีคุณงามความดีต่อกั๋น แล้วก็ได้แบ่งได้ปั๋นสิ่งของตี้มีอยู่หื้อแก่กั๋นและกั๋น เมื่อยังมีจีวิตเป๋นคนอยู่ พอฝ่ายใดฝ่ายนึ่งต๋ายไป ฝ่ายตี้ยังอยู่มนุษย์เมืองคนนี่ ก็ได้รำลึกกึ๊ดเถิงหา ก๋ำหนดวันเวลาก็เดือน 12 นี่อย่างนึ่ง เดือนยี่ วันเดือน 12 นี่ บ่ใจ้แต่เฉพาะเดือน 12 เป็งเท่านั้นนะ ในช่วงเดือน 12 นี่ก็จะมีก๋านกิ๋นใหญ่ตานหลวงหลายอันหลายเจื้อเนี่ย จะเริ่มต้นงานทำบุญ ทำบุญสังฆตาน บางตี้ก็ทำบุญตานแตน ตานแตน บางตี้ก็ทำบุญตานสลากพัด ก็จะเริ่มตั้งแต่เดือน 12 นี่เป๋นต้นไป อย่างวัดม่อนจอมพอนี่ ในอำเภอเวียงป่าเป้านี่ เริ่มตานสลากพัดก่อนเปิ้น ตานตั้งแต่เมื่อ ตานก๋ำหนดเป๋นหลักกระด้างไปเลย เดือน 12 ออก 7 ค่ำ อันนี้ก็ทำเป๋นทำบุญ บางปี๋ก็ตานสลากพัด บางปี๋ก็ทำบุญสังฆตาน บางปี๋จ๋นจอกเหลือแฮง อย่างปี๋ 2564 เนี่ย เดือน 12 ออก 7 ค่ำนี่ มันตรงกับวันตี้ 13 เดือนกันยานี่ ปี๋นี้ก็จะตานสลากเหมือนกั๋น ตานสลากเฉพาะภายในวัดนี่แหละนะ บ่ได้นิมนต์ตี้อื่นตี้ไก๋มา กั๋วเปิ้นจะตื่นเต้นเรื่องโควิด ศรัทธาญาติโยมเฮาก็ฮู้นี่ก้าเฮานั่นน่ะ ฮู้นี่ก้าเฮา จะตานเฉพาะภายในวัด ฮักษาจารีตประเพณีกตัญญูกตเวทิตาบุญเอาไว้ ศรัทธาญาติโยมก็จัดแจ๋งแต่งต้นสลาก เหมือนกับไปตานสลากกู้ปี๋กู้ปี๋นั่นน่ะ แต่ว่าปี๋นี้ตุ๊เจ้าเฮาเอาบ่นัก ดาเส้น ดาก๋วย ดาสัง ดาหยังมาทุกอย่างเหมือนเดิมหมด ทีนี้มาเถิงก็เอาเส้นเอาก้านมาเปาะกั๋น เอาจ๋ำนวนตุ๊เจ้าตี้มีอยู่นี่ มีกี่ต๋นกี่องค์ ได้เส้นเต้าใดก็เอาตุ๊เจ้าวัดเฮาเนี่ย ปี๋นี้มี 10 กว่าต๋นก่าหา โอ้ มีนักอะละ ก็เอาจ๋ำนวนตุ๊เจ้านี่ จกเบอร์ของญาติโยม ได้ต๋นไหน ได้คนใดก็เอาไปตานกับต๋นนั้น จะแป๋งมาหยังมาก็แล้วแต่นี่นะ เฮาก็ถือโอกาสนี้ ฮักษาฮีตฮอยเอาไว้ เปิ้นสลากก็สลาก แต่สลากภายในวัด อาจจะนิมนต์อยู่พ่องเอ๊ะเด้อ อ้อ แต่บ่ได้นิมนต์ เมื่อก่อนนี่ โอ้ ถ้าเถิงตานสลากพัดนี่ นิมนต์ตุ๊เจ้า บ่ต่ำกว่า 30 หัววัด นิมนต์มาทำบุญทำตาน ฮับตานสลากพัด บุญแผ่ไปได้กว้างไก๋ ในขณะตี้ตุ๊เจ้าปั๋นปอนเสร็จเรียบร้อยแล้ว ป้อออกแม่ออกก็จะถามว่า ตุ๊ลุงอยู่วัดไหน พระน้อยอยู่วัดไหน อ่ะ โอ้ ถ้าอยู่ไก๋ๆ โอ้ บุญก้ำบุญจูเนาะ บุญฮอดบุญเติงเถิงกั๋น ดีอกดีใจ๋ลูก ได้ตุ๊เจ้าตี้เปิ้นได้ก๋วยได้ต๋ายสังฆทาน อยู่บ้านไก๋เนี่ย ปี๋นี้ก็เป๋นตุ๊เจ้าวัดเฮานี่หมด แต่ก็ฮับตานสลากพัดเหมือนกั๋น อันนี้ก็เป๋นฮีตอันนึ่ง ก๋านทำบุญเปื้อเป๋นก๋านรำลึกนึกเถิงผู้มีอุปการะคุณต่อเฮา จารีตฮีตฮอยต่างๆ เทศกาลออกพรรษาก็ก๋ำหนดหื้อมีก๋านทำบุญตานอะหยัง แถมตานกฐินผ้าป่า ก็เป๋นกตัญญูกตเวทิตาบุญ ไปเถิงเดือน 4 เดือน 4 เป็ง อันนี้ก็งานใหญ่งานหลวงธรรมะ ก็เป๋นก๋านน้อมรำลึกนึกเถิงบุญคุณของผู้มีอุปการะ ตี้เปิ้นได้มอบฮับป๋งปั๋นมรดกสมบัติ ไฮ่นาป๋าต้างบ้านจองห้องหอ หื้อแก่ลูกแก่หลาน แก่ผู้ตี้ฮับมรดกสืบทอดมา บ่หื้อลืม บ่หื้อละ บ่หื้อเป๋นคนอกตัญญู ก็ได้กิ๋นข้าวใหม่น้ำหวาน ก็บ่ลืมผู้ตี้ได้มอบมรดกตกทอดมาหื้อ ก็ทำบุญทำตานไปหื้อเปิ้น ก็ตานข้าวใหม่แถมเนี่ยเนาะ วางมอบไว้เป๋นอย่างเป๋นอย่าง ก็เป๋นล้วนแล้วแต่เป๋นคุณธรรม ตี้เรียกว่ากตัญญูกตเวทิตาธรรม ก็เปิ้นได้ก๋ำหนดหื้อในหลายๆ โอกาสนะ โอกาสเดือนมันหยังแถม โอกาสเดือน 7 เดือน 7 ก็เป๋นโอกาสของเดือนปี๋ใหม่อะเนาะ ปี๋ใหม่ ปี๋ใหม่ก็ปากั๋นรำลึกกึ๊ดตึงหาผู้มีอุปการะคุณของต๋น จะเป๋นป้อเป๋นแม่ เป๋นปู่ป้าน้าอา บ่ว่าจะไปอยู่แห่งหนตำบลใด เถิงเทศกาลปี๋ใหม่สังขาร ปี๋ใหม่เมือง ปี๋ใหม่ไทยขึ้นมาแล้วก็ต้องปิ๊กบ้านปิ๊กจอง ไปเยี่ยมไปใจ๋ ไปคารวะดำหัวผู้เฒ่าผู้แก่ ผู้ตี้อยู่ใก้ชิดก็ดี ผู้เฒ่าผู้แก่ตี้เป๋นป้อเป๋นแม่ก็ดีอะ อันนี้ก็เป๋นเทศกาลกตัญญูกตเวทิตาธรรมะนี่ เปิ้นฝากฝังมาในจารีตฮีตฮอยต่างๆ ในทุกๆ เทศกาลนี่ เปิ้นบ่ใจ้หื้อเอาก้าสนุกสนานอย่างเดียวนะ มาเถิงคนเฮาในยุคนี้สมัยนี้ บ่ได้ศึกษา บ่ได้เข้าเถิงภูมิปัญญาของบรรพบุรุษตั๋วเอง แล้วก็บางเตื้อบางครั้งก็เถิงกับไปลบหลู่ปรามาสดูหมิ่นในภูมิปัญญาของเปิ้นว่า จารีตฮีตฮอยอะหยังก็บ่ฮู้ ไร้สาระ บ่มีแก่นสารเนี่ย เป๋นฮีต ฮีตอะหยังก็บ่ฮู้นะ คือตั๋วเองบ่ได้ศึกษาหื้อถ่องแท้ แล้วก็ไปยกเอาพิธีกรรมจารีตฮีตฮอยต่างๆ เหล่านั้นมาเป๋นข้อตำหนิติเตียน จะเอาก้าผลประโยชน์ตี้จะได้ทางด้านรูปธรรมอย่างเดียว จะเยียะอะหยัง จะทำอะหยังก็หื้อมันได้ มันต้องได้คืนก่ะเนี่ย มันต้องได้เป๋นรูปธรรม ต้องได้เป๋นตั๋วเงินตั๋วทอง ต้องได้เป๋นสิ่งของ เป๋นเรื่องตอบแทน เอายกเอาวัตถุเป๋นใหญ่ บ่ได้ยกเอานามธรรมเป๋นใหญ่อย่างนี้ เมื่อเป๋นอย่างนี้ สิ่งตี้เขาพึงได้ในปัจจุบันนี้ก็คือรูปธรรมหรือว่าวัตถุ มุ่งเน้นไปในเรื่องของวัตถุธรรม บ่ได้มองหันความสำคัญของทางด้านคุณธรรม นามธรรม เพราะฉะนั้นคนในปัจจุบันนี้จึงหาความสุขตี้ละเอียดละอ่อนนั้น ละเอียดละออนั้นได้ยาก เพราะมันบ่ชัดเจน มันเวลาจะทำก็ทำ บ่ได้ทำด้วยใจ๋ เป๋นว่าทำด้วยจริตฮีตฮอย เยียะก็สักแต่ว่าเยียะ ทำก็สักแต่ว่าทำ หื้อมันป๊นป๊นไป เปิ้นเยียะมาทำมา เฮาก็เยียะไปทำไปเหีย บ่ได้ศึกษา บ่ได้ค้นคว้าหื้อถ่องแท้เถิงแก่นสารอันแท้จริงของงานตี้ตั๋วเองได้กระทำในเรื่องของบุญของประเพณีนี่ เมื่อเป๋นอย่างนี้ก็จึงบ่ได้ฮับผลเท่าตี้ควร ความสุขมีน้อยจากก๋านทำ คนแต่ก่อนเปิ้นทำด้วยจิตด้วยใจ๋ ด้วยความสำนึก เวลาทำเสร็จแล้วก็ดี ก่ำลังทำก็ดี เปิ้นก็มีความสุข สุขอกสุขใจ๋ตี้ได้เยียะได้ทำ ใค่เถิงเวลาตี้จะได้ทำ ตี้จะได้เยียะ ใค่คอยกองหา เมื่อใดจะได้เยียะ เมื่อใดจะได้ทำ เมื่อใดวันเวลานั้นจะมาเถิง ตรงกั๋นข้ามกับในสถานการณ์และเหตุการณ์ปัจจุบันนี้ มาในยุคหลังๆ นี่ จริตฮีตฮอยประเพณีหยังต่างๆ คนในยุคหลังนี่กั๋วจะเถิง กั๋วจะเถิงวันนั้นเนาะ กั๋วจะเถิงวันนี้เนาะ นี่ก็กั๋วจะเถิงวันเดือน 12 เป็งเนาะ มันจะได้กึ๊ดยากอะ กึ๊ดยากจะไปเซาะของกิ๋นของหว่า กึ๊ดยากจะไปทำบุญทำตาน กึ๊ดหาวัด กึ๊ดหาสถานตี้ตี้เฮาจะไปทำบุญ ก็กึ๊ดยากไป อันนี้ก็เป๋นอันกึ๊ดยากไปหา ไปทุกข์ไปเสี้ยง เทศกาลตานสลากพัดสังฆตาน โอ้ เนาะ จะเถิงแถมแล้วนี่ กึ๊ดยากเง่าลู่ กึ๊ดยากจะเถิงเทศกาล เปิ้นจะทอดกฐินธรรมะ กึ๊ดยากเง่าลู่ กึ๊ดยากจะเถิงเทศกาลกฐิน เปิ้นจะเยียะนั้นเยียะนี่ กึ๊ดยากเง่าลู่ กึ๊ดยากจะได้ทำบุญทำตาน โอ้ เนี่ยคือมันบ่ได้ทำด้วยจิตด้วยใจ๋ ทำด้วยอะหยังอะ เหตุก๋ารณ์ สถานก๋ารณ์มันปาไปหื้อเยียะหื้อทำ ลูกน้องบริวารญาติโกโหติกาของพระเจ้าพิมพิสารก็อย่างนั้นนะ กึ๊ดยากจะเยียะ กึ๊ดยากจะทำ แต่เถิงเวลามาก็ต้องไป ไปก็ได้ไปแบบอย่างตี้เปิ้น ตี้เปิ้นว่า ไปแบบอย่างเสียบ่ได้เนาะ ไปก็ไป ถ้าบ่อั้นบ่ใจ้เปิ้นจะบ่หันหน้าหันต๋าแถมเมาะ ไปจ้วยก๋านจ้วยงานก็จ้วย จ้วยหื้อพ่อง จ้วยเอาพ่อง มันก็เหมือนกับอะหยังก็ เหมือนกับแมงงนกิ๋นย้อนเหลือบ ประมาณนั้น พอเหลือบเจาะได้เลือดแล้วบ่ แมงงนเขาต๋อมเลยกำนี้ เหตุก๋ารณ์ทำบุญ งานบุญงานหยังต่างๆ นี่ต้องระมัดระวังนะนี่ บ่ใจ้ว่าเปิ้นตั้งต้นหื้อทำบุญ แต่ตั๋วเองไปก่อบาปใส่ตั๋ว โดยความฮู้เท่าบ่เถิงก๋ารพ่อง หันเปิ้นเยียะก็เยียะ หันเปิ้นเอาก็เอา ถ้าเฮาบ่เอา เฮาเสียเปรียบเขา เป๋นอย่างนั้นไปเหียก็มีนะ เถิงมื้อเถิงวันนี้ อันนี้ก็หมู่เฮาตังหลายต้องระมัดระวังตั๋วเอาไว้ เออ อันหมู่ตี้ฟังนี่ไปเป๋นหยังก่อ ก็จ้วยแผ่กระจายข่าวไปหื้อ ลูกหื้อหลาน เพราะว่าบางทีโอกาสมันหื้อนะ เออ โอกาสมันหื้อ เหตุก๋ารณ์มันปาไปอย่างเนี้ย เออ ก็เหตุก๋ารณ์มันปาไป บางทีมันก็ทำง่ายๆ เหตุก๋ารณ์มันเยียะหื้อทำได้ง่ายๆ ก็จะเลยตกล่มตกจ๋มไปกับ เหตุก๋ารณ์เหล่านั้น อย่าว่าเฮาคิดว่ามันเป๋นหยังก้า หมู่เดียวกั๋นเนี่ย พรรคพวกกั๋น ญาติกั๋น ถือวิสาสะ ถือโอกาส อันเขานั้นไปเป๋นหยัง แต่เฮานี่ก็เป๋นน่ะ เฮานี่เป๋น เพราะเฮาเป๋นผู้กระทำ เจ้าของงานไปฮู้หยังเนาะ บางทีก็บ่ได้ถือสาหาโต้ษหยัง ฮู้มาบ่ล่ำบ่ลุก ก็ต๋ามใจ๋เขาเต๊อะ แต่บาปติดตั๋วเฮาไปตลอด เมื่อได้ไป ตกอยู่ในสถานตี้อัน ตี้ลำบากแล้วก็กึ๊ดหาเหตุบ่ปะ เพราะเฮาบ่มีสัพพัญญู เพราะเฮาบ่มีญาณหยั่งฮู้ว่าตี้เฮาได้ทุกขเวทนาลำบากอยู่เนี่ย มาจากสาเหตุอันใด เออ เฮาบ่ฮู้ เมื่อเฮาบ่ฮู้ เฮาก็งมงมซามซาม โต้ษนั่นโต้ษนี่ โต้ษผี โต้ษสาง โต้ษเตวดา เออ ไปโต้ษเคราะห์ โต้ษโจคชะตาราศี โต้ษดวง ไปโต้ษสะปะสะเปด บ่ได้โต้ษตั๋วเก่า ก็มันบ่ฮู้อะว่าตั๋วเก่าได้เยียะได้ทำอะหยังมา นี่มันเข้าข่าย คนพาลชอบหาเรื่อง เออ ตั๋วเองทำผิดแต๊ๆ บ่ยอมฮับผิด แล้วไปโต้ษนั่นโต้ษนี่อยู่เลย เออ ก๋านเจ็บไข้ได้ป่วยมาก็เอาแล้ว เป๋นหยัง ไปดูหมอดูหมอลอ ไปบนผีลอ ไปเยียะหยังต่อหยังก็ว่ากั๋นเข้าไปนะ เพราะว่าสิ่งตี้เฮาเยียะเฮาทำเลยนะ เฮาบ่หัน ก็เลยกึ๊ดว่า บางทีกึ๊ดว่ามันบ่มีเหียด้วยซ้ำไปนะ เออ ผลของบาป ผลของบุญไม่มี ก็เยียะไปทำไป ผลของคุณงามความดีอยู่ตี้ไหน เนี่ยก็คือความบ่เข้าใจ๋ ก็อย่างใดก็ดีเน่อ เออ วันเดือน 12 ก็ใก้เข้ามาแล้ว บ่าเดี่ยวนี้เดือน 11 แฮม 4 ค่ำละ เดือน 12 ออก 14 ค่ำ เออ ใจ้ 14 ค่ำ เดือน 12 ออก 8 ค่ำ เออ เดือน 12 ออก 8 ค่ำ ปี๋นี้ ตางคณะพระสงฆ์ องค์สังฆเจ้า แล้วก็อุบาสกอุบาสิกาเนาะ ป้อออกแม่ออก ส่วนนึ่ง ตี้ได้ไปร่วมกั๋น ร่วมกั๋นกึ๊ดกั๋นสร้าง ร่วมกั๋นออกความกึ๊ด ร่วมกั๋นออกบ่าออกแฮง ร่วมกั๋นสละเวลา ไปดำเนินก๋าน แป๋ง ไปดำเนินก๋านแป๋งหยัง แป๋งศาลาพระเจ้าสี่สองเมืองตี้ดอยนางแก้ว วกมาหาดอยนางแก้วธรรม ก็ปากั๋นกึ๊ดใจ๋กั๋นเถิงเหตุก๋ารณ์เนี่ย ใก้จะเถิงเดือน 12 เป็งเนี่ย ว่า เดือน 12 เป็งนี่ ทุกๆ ปี๋ทุกวัด เฮาจะมีงานอันนึ่งก็คืองานเทศกาลก๋านทำบุญตานเปรตตานผี ในขณะตี้ก่ำลังเดินตาง จะขึ้นไปดอยนางแก้วนั้น เพราะว่าต้องเดินด้วยรถ รถก็วิ่งจากต้นทางก็คือตี้อยู่ของแต่ละต๋น เมื่อเข้าเส้นถนนสายใหม่ ถนนตี้เปิ้นแป๋งใหม่นี่นะ พอเข้าเขตดอยสะเก็ดมา เข้าเขตอำเภอเวียงป่าเป้า ตั้งแต่ไหน ตั้งแต่น้ำแม่เจดีย์เนาะ ตั้งแต่น้ำแม่เจดีย์ล่องไปตางใต้ มีถนนเปิ้นปรับแป๋งใหม่เป๋นสี่เลน โอ้ วิ่งได้สะดวกสบาย บ่ต้องไปพะว้าพะวงเรื่องรถตี้จะสวนมา จะหลบกั๋นอย่างใด จะแบ่งตางกั๋นขนาดไหน บ่เหมือนแต่ก่อนอะ แต่ก่อนนี่มันถนนเส้นเดียว มันกีบมันแคบ กั๋นเถิงเวลาจะสวนจะหลบกั๋นแล้วก็ต้องแอบลงไปตางข้างพ่อง บางคันเถิงกับจอด หื้อแหมคันนึ่งเปิ้นวิ่งไป หื้อแหมคันไป แซงกั๋นไปอย่างนี้ แต่บ่าเดี่ยวนี้บ่อย่างอั้นอะ เดินหน้า เดินตางซ้ายสองคัน สามคัน สี่คัน แฟกั๋นก็ได้ เดินตางขวาแถมสวนไป สองคัน สามคัน สี่คันก็ได้ เป๋นบางจุดบางตี้นะ เปิ้นเรียกว่าถนนสี่เลน เอา โต้ ใหม่เหมาะ ครูบาอาจ๋ารย์พระสงฆ์สังฆเจ้าก็ปากั๋นมากึ๊ดใจ๋ว่า โอ้ ตั้งแต่เมื่อก่อนมาจ๋นเถิงบ่าเดี่ยวนี้ หมู่เฮาตังหลายก็ได้ยินได้ฟังว่ามีผู้ตี้เปิ้นประสบอุบัติเหตุ เพราะมันไปปะใส่เหตุก๋ารณ์แล้วก็ทำระลึกกึ๊ดเติงหา อย่างกับตี้ ยกตั๋วอย่างเนาะ อย่างตี้โก้งตั๊ดตี้หมู่บ้านปางแฟนน่ะ โก้งปางแฟน โก้งนั่นนี่ โอ้ เมื่อก่อนมีรถปิกอัพ รถน้อยนี่วิ่งมา พอมาเถิงตั๊ดนั้นรถมันเสียหลัก คว่ำก้นลงไปปุ้นเนี่ย แม้คนในรถต๋ายกั๋น 15 16 ศพตวยกั๋น เอะ แล้วก็แหมหลายตี้หลายตาง แต่ละจุดแต่ละจุดนี่นะ ถนนสายเนี่ย มีคนบางทีก็เป๋นรถต่างจังหวัด ต่างถิ่นต่างตี้ มาเกิดอุบัติเหตุตกถนนพ่อง จนกั๋นพ่อง นี่ หรือรถเสีย อย่างกับตี้ลงจากปากน้ำพุไปเองเนาะ รถบัสเนี่ย รถบัสวิ่งประจ๋ำตางเนี่ย ตกลงไปปุ้นตึงกั๋นน่ะ เหลวแล่เหลวแลดหมด คนตี้อยู่ในหั้นก็ต๋ายกั๋นไปกระจาดนัก กันเฮาวิ่งเข้าถนนใหม่มาปุ๊บนี่ พอไปเถิงตั๊ดนั้นก็กึ๊ดใจ๋ได้ว่า เออ ตั๊ดนี้เกยมีคนต๋าย ตั๊ดนี้เกยมีคนตก ตั๊ดนี้เกยมีรถเกิดอุบัติเหตุ เต้าตี้จ๋ำได้ ตี้จ๋ำบ่ได้แถมนอกนั้น ตี้ฮู้ก็มี ตี้บ่ฮู้แถมนอกนั้น ตี้เฮาฮู้ ฮู้แล้วก็เฮาจ๋ำบ่ได้ ลืมไปหั้นแล้วก็มีเอะ เขาหลายจีวิตเนาะ เป๋นปันเป๋นหมื่นอยู่เหมือนกั๋นน่ะ ก็มาพระสงฆ์องค์เจ้าเฮาก็มากึ๊ดใจ๋ว่า เออ แล้วขอคนเหล่านี้ตี้ต๋ายมาตะหมู่บนถนนหนตางนี่ ถ้าจะบ่มีกำเตื้อตี้จะมาตั้งหน้าตั้งต๋าทำบุญทำตานหื้อคนตี้เปิ้นต๋ายตะหมู่บนถนนหนตาง เมื่อเขาต๋ายในสถานตี้อย่างอี้ จริงอยู่ ก่อนตี้จะทำบุญอาจจะมีก๋านสวดก๋านถอนดวงจิตดวงวิญญาณ ก๋านสวดก๋านถอนนั้นก็ยังว่านะเนาะ บางเตื้อก็ถอนออกได้ บางเตื้อก็ถอนบ่ออก เพราะวิบากกรรมของเขาจะต้องได้ไปชดใช้ ต้องได้ไปอยู่ตั๊ดนั้น จะถอนจะใดก็ถอนตึงบ่ออกละ ตางตี้ดี เฮาน่าจะหาโอกาสทำบุญทำตานหื้อบุคคลเหล่านี้ตี้เปิ้นได้ล้มหายต๋ายจากไปบนถนนสายนี้ ก็จึงปากั๋นก๋ำหนดเอาวันเดือน 12 ออก 8 ค่ำ เดือน 12 ออก 8 ค่ำ มาช่วงระยะนี้ก็เป๋นระยะเวลาตี้เปิ้นป่อยเปรตป่อยผีพอดีเนาะ เป๋นวัน เป๋นเดือนตี้เป๋นประเพณีของหมู่เฮาตังหลาย เดือน 12 ออก 8 ค่ำ วันตี้ 14 เดือนกันยาเนี่ย วันตี้ 14 ตรงกับวันหยังนั้น วันอังคาร วันอังคารตี้ 14 เนาะ วันตี้ 13 นั้นเป๋นวันเดือน 12 ออก 7 ค่ำ อันนี้เป๋นประเพณีตานสังฆตานตี้วัดม่อนจอมพอ ตานสลากพัด ใผไปมาหลายเนาะ แต่วันตี้ 14 นี่ เฮาไปตานกั๋นตี้วัด ตี้พระเจ้าสี่สองเมือง เพราะว่าพระเจ้าสี่สองเมืองจะเป๋นสง่า เป๋นราศี เป๋นมิ่ง เป๋นสรณะตี้ปึ้งของคนตี้เปิ้นเดินตางสายเส้นนี้ มีหลักยึดก็คือมีพระเจ้า พระพุทธรูปเจ้าสี่สองเมือง เป๋นตี้ปึ้ง เป๋นตี้ยึดหื้อก๋ำลังใจ๋แก่คนตี้เปิ้นไป บางคนอาจจะอยู่ไก๋ บ่ได้มาใจ๊ถนนสายนี้เลย ก็แบ่งจิตแบ่งใจ๋หื้อก๋ำลังใจ๋สนับสนุน โดยก๋านหื้ออนุโมทนาในก๋านคน ในก๋านตี้เปิ้นจะกึ๊ดจะแป๋งจะทำบุญในวันเดือน 12 ออก 8 ค่ำ ใผมีโอกาสมีเวลาก็ขอเจิญ บางคนก็มีญาติปี้น้องตี้ได้ล้มหายต๋ายจากไปบนถนนสายนี้ บางคนถึงแม้ว่าจะบ่มีญาติปี้น้องได้มาต๋าย แม้แต่ตั๋วเองก็ยังบ่ได้เกยมาต้องมาเตียวเลยถนนสายนี้ อยู่ไก๋ แต่เมื่อเฮาฮู้อย่างนี้ว่าเปิ้นจะทำก๋านทำงานทำบุญใหญ่ ใหญ่โตใหญ่หลวง ก็สนับสนุนมา หื้อก๋านสนับสนุน จะเป๋นก๋านหื้อก๋านสนับสนุนโดยงบประมาณ โดยกำกึ๊ดก็ดี ข้อเสนอแนะอะหยังต่างๆ ก็ดีนี่ ก็เป๋นสิ่งตี้ดีอะนะ เฮาในเมื่อเฮาฮู้ว่าเปิ้นจะทำดี จะทำสิ่งตี้เป๋นประโยชน์ ก็หื้อก๋านอุปถัมภ์บำรุง บ่ว่าจะเป๋นเรื่องข้าวน้ำโภชนะอาหาร ตลอดจ๋นเถิงจตุปัจจัยเงินทองก็แล้วแต่ หมู่เฮาตังหลายได้ยินได้ฟังก็สนับสนุนกั๋น อันนี้ก็จะขอยกตั๋วอย่าง มีคุณป้อ ป้ออุ๊ย มีป้ออุ๊ยคนนึ่ง ซึ่งเปิ้นก็อาจจะบ่ได้มาใจ๊ถนนสายนี้ หรืออาจจะใจ๊แต่บ่บ่อยนักนี่นะ เปิ้นก็หื้อ เปิ้นฮู้ว่าหมู่เฮาตังหลาย จะทำงานอันใหญ่ จะทำสร้างเป๋นกิจกรรม เป๋นประเพณี ต่อไปเฮาจะทำหื้อมันเป๋นประเพณี ตราบใดหมู่เฮา หมู่พระสงฆ์องค์เจ้าตี้ได้ทำได้เยียะอยู่เนี่ย ได้ตั้งไว้เป๋นจารีตฮีตฮอยแล้ว ต่อไปก็คงจะมีผู้สืบทอดต่อไป ก็เหมือนกับตี้ครูบาอาจ๋ารย์เปิ้นได้เอาพระพุทธรูปไปตั้งไว้ตี้บนดอยนางแก้ว หมู่เฮาตังหลายตึงมื้อตึงวันนี่เป๋นลูกศิษย์ เป๋นอนุชน ฮู้ว่าครูบาอาจ๋ารย์เปิ้นได้สร้างสิ่งตี้ดีเอาไว้ เฮาก็ปากั๋นไปสนับสนุน ปรับปรุงตี้มันเก่าคร่ำคร่าหื้อมันดีขึ้น เป๋นก๋านตอบบุญแตนคุณของครูบาอาจ๋ารย์ตี้เปิ้นกึ๊ดดีทำดี กึ๊ดดีไว้หื้อลูก ฝากดีไว้หื้อหลาน เนี่ย ฝากถูกไว้หื้อหลาน เฮาเป๋นลูกเป๋นหลาน ได้ฮับสิ่งตี้ดีๆ จากเปิ้นก็สานต่อเจตนารมณ์ของเปิ้นตี้เปิ้นได้กึ๊ดไว้ อันนี้คุณป้ออุ๊ย ตี้เปิ้นสนับสนุนกิจกรรมเดือน 12 ออก 8 ค่ำนี่ ถ้าเปิ้นได้มาเปิ้นก็จะมาร่วมตวย ถ้าเปิ้นบ่ได้มาเปิ้นก็ยังอนุมัติหื้อเลย เอ้า ป้ออุ๊ยก็ขอสนับสนุน ยินดีเน่อ ตี้ลูกหลานจะเยียะจะทำ ก็เลยตั้งต้นไว้หื้อเป๋นจ๋ำนวนเงิน 10,000 บาทเนาะ เปิ้นฮอมไว้เลยนะ ยังบ่หันเป๋นตั๋วเป๋นตี๋นเตื้อ แต่ด้วยกำกึ๊ดเนี่ยเป๋นกำกึ๊ดตี้ดีมีประโยชน์ เปิ้นว่ามันควรจะเยียะควรจะทำ ก็เลยถวายจตุปัจจัยมาจ๋ำนวน 10,000 บาท ใค่ฮู้ก่อว่าต้านผู้นี้เป๋นใผ ก็คือป้อครูโสภณ แม่ครูสายทอง มาละแซม อีกอะเนาะ พร้อมด้วยลูกหลาน บ้านสันเจดีย์ ยางส้ม ก็ว่ายางหอม บ้านสันเจดีย์ ยางส้ม อำเภอบ้านโฮ่ง จังหวัดละปูนปู้นน่ะ นะ เมินๆ นานๆ ก้าเนี่ยเปิ้นจะได้มาใจ๊ถนนสายนี้ เปิ้นเป๋นปฐมฤกษ์ในก๋านทำบุญ สนับสนุนในก๋านสร้างทำกิจกรรมตี้จะเกิดขึ้นตี้บนดอยแม่นางแก้ว ตี้พระเจ้าสี่สองเมือง โดยก๋านเริ่มต้น พร้อมกั๋นนั้น ป้อออกแม่ออก ป้ออุ๊ยแม่อุ๊ยตังหลายก็มีหลายผู้หลายคน ได้บริจาคจตุปัจจัยหื้อฮอมกั๋นมา สนับสนุนกิจกรรมต่างๆ ตี้จะเป๋นคุณเป๋นประโยชน์ งานในวันเดือน 12 ออก 8 ค่ำนั้นเน่อ ญาติโยมตังหลาย เฮาบ่ได้จัดกั๋นเป๋นงานใหญ่ งานหลวง พยายามหลีกเลี่ยงก๋านชุมนุมกั๋น แต่ในเมื่อเหตุก๋ารณ์มันจะเป๋นอย่างนี้ ในเมื่อเฮาจะต้องได้เยียะได้ทำแล้ว เฮาก็ฮู้หลบเป๋นปีก ฮู้หลีกเป๋นหาง ฮู้ฮักษาตั๋วรอดเป๋นยอดคน อันนั้นก็คือ ถ้าใผจะไปทำบุญทำตานในวันนั้น ดาสำรับกับข้าว ดาสำรับเครื่องไทยทานก็ดี บ่มีโอกาส บ่ตันได้ดา บ่ตันได้ตาน หรือว่ากั๋วว่ามันจะนักล้ำไป ก็ไปปู๋จาเอาปู้นก็ได้ กัณฑ์เทศน์กัณฑ์ธรรมก็มีหื้อสำเร็จ มีเครื่องแบบสำเร็จ แต่ถ้าบ่เต๋มใจ๋จะดาไปคนเดียวก็ได้ เป๋นข้าวน้ำโภชนาอาหารก๋านกิ๋น เอาใส่ขันใส่สลุงใส่ถุงยางไปก็ได้ ไปเถิงก็เขียนปี้ลูกบ้านไปเรียบร้อยนะ เขียนปี้เขียนใบอย่างเหียจะตานไปหื้อใผหื้อใผ นับตั้งแต่รุกขเตวดา ปัพพตาเตวดา เตวดาตี้ฮักษาต้นไม้ เตวดาตี้ฮักษาภูเขาเถื่อนถ้ำ ย่านน้ำคูหา ฮักษาต้นน้ำ ฮักษาต้นไม้ต้นตอก ฮักษาภูเขา เตวดาเหล่านั้น เฮาตั้งใจ๋อุทิศส่วนบุญส่วนกุศลไปหื้อเปิ้น จะนิมนต์ตุ๊เจ้าเตศน์ธรรมผูกนึ่งก็ยังได้ พระสงฆ์องค์เจ้าเฮาจะแบ่งสรรปันส่วนกั๋นว่า ต๋นนี้ฮับแขกเน่อ ต๋นนี้อำนวยความสะดวกในเรื่องแนะนำญาติโยม เปิ้นจะไปเตศน์ไป ปิ้นจะเตสน์ธรรมกา เปิ้นจะตานสังฆทานบ่าดายนี่กา ตานกับต๋นนั้นต๋นนี้ วันนั้นนี่จะนิมนต์พระนักจัดรายก๋านตี้ออกอากาศตึงเมื่อวันเมื่อคืนนี่นะ ตึงเมื่อเจ๊าเนี่ย มาโผดเมตต๋าศรัทธาญาติโยม เพราะว่าสถานตี้นั้นเป๋นสถานตี้แดนต่อแดน แดนต่อแดน ก็จะได้มาโผดเมตต๋าศรัทธาญาติโยม ในวันนั้น วันตี้ 14 เดือนกันยายน ณ สถานตี้ก็คือบริเวณพระเจ้าสี่สองเมืองตี้ดอยนางแก้ว ตึงมื้อตึงวันนี่ก็มีคณะศรัทธาญาติโยมพ่อง มีตุ๊เจ้าพระสงฆ์องค์เจ้าเฮาพ่อง ไปดำเนินก๋าน ดำเนินก๋านมาหยัง ดำเนินก๋านผ่อศาลาตี้เปิ้นแป๋ง เปิ้นแต่ง เปิ้นเสริม เยียะไปตวยพ่อง ขนหิน ขนดิน ขนทราย ขึ้นไปพ่อง ศรัทธาญาติโยมบางคนก็ได้สละเวลาโอกาสไปขนหินขนทราย ไปได้คนเที่ยวสองเที่ยวก็ยังดี บางคนก็ได้หลายเที่ยว ขนทรายขึ้นไป เอาไปก่อไปแป๋งไปสร้าง แต่ว่านี่ก็ไปสูบน้ำจากถังน้อยขึ้นไปใส่ถังใหญ่ แม่อุ๊ยป้ออุ๊ยตังหลายตี้เปิ้นฮอมก่าสร้างถังน้ำมา โดยเฉพาะอย่างยิ่งก็อุบาสกอุบาสิกาตังเมืองฝาง อันนี้เปิ้นเป๋นก๋ำลังใหญ่อะเฮ้ย บ่าเดี่ยวนี้มาเถิงเว้นวันนี้ ชุดตี้สองนี่เปิ้นฮอมกั๋นได้กี่ปันแล้วนั่นน่ะ 4,000 ป๋ายแล้วก็ เปิ้นฮอมกั๋นก็ได้จัดหนัก ชุดตี้สองนี่นะ ชุดก่อนนั้นเปิ้นฝากมาแล้ว 10,000 ป๋ายละ ชุดตี้ก่อนนั้น 10,000 ป๋าย ชุดนี้ก็ ต๋อนนี้ก็ได้ข่าวว่าได้ 4,000 ป๋ายละเองนะ เถิงวันนั้นมาจะหื้อเถิง 5,000 ในวันตี้ 9 วันตี้ 9 นี่เปิ้นจะมาร่วมทำบุญทำตานตวย ไปมากั๋นนักกั๋นหลายเน่อ เปิ้นบ่หื้อเกิน 20 คนนะ เฮาก็มารถตู้แหมกั๋น 10 คน ถ้าแหมกั๋นก็ 10 คนน่ะ แหมกั๋นก็ 10 คน อย่าไปหื้อเกิน 20 คนเน่อ ยอดรวมของตังเมืองฝางต๋อนนี้เปิ้นหัวฮอมกั๋นคนละบาท 2 บาท 10 บาท 20 บาท 100 200 ยอดมาเถิงวันตี้หยังวันนี้ วันตี้ 26 ตะวา 4,960 อันนี้ก็เปิ้นจะรวบรวมกั๋น เอามาทำบุญทำตาน นี่คือสนับสนุนกิจกรรม ก็เป๋นตี้น่าอนุโมทนา บางคนได้สละเวลาไปแอ่วไปยื้อไปผ่อแล้ว ตุ๊เจ้าเปิ้นเยียะอะหยัง ศรัทธาญาติโยมเปิ้นเยียะอะหยังกั๋นนี่นะ ผ่านไปผ่านมาก็ลงรถไปแวะ อย่างตะวานี่มีแม่อุ๊ยติ๊บ อุ๊ยปอ บ้านป่างิ้ว บ้านป่างิ้ว บ่อสร้าง อำเภอพาน ไปแวะไปเยี่ยมไปใจ๋ ตะวันซืนอีก ก็ได้ร่วมทำบุญ ร่วมทำบุญสร้างสิ่งก่อสร้างตี้บนพระเจ้าสี่สองเมืองนั้น เปิ้นสร้างศาลา เปิ้นได้สร้างอะหยังต่ออะหยังหลายอย่าง ไปยื้อไปผ่อไปกอย มีถังเก็บน้ำฝน มีห้องน้ำ ห้องสุขา อันนี้ขออนุญาตเตเน่อ แม่อุ๊ย ป้ออุ๊ย แม่อุ๊ย ป้ออุ๊ยติ๊บ เปิ้นก็ฮอมมา 100 บาทแน่ อุ๊ยติ๊บ อุ๊ยติ๊บ อุ๊ยปอ อุ๊ยติ๊บหลานปอ อุ๊ยติ๊บหลานปอ บริจาคค่าน้ำค่าไฟ บ้านบ่อสร้าง อำเภอพาน บริจาคค่าน้ำค่าไฟ นี่ถ้าจะตี้ดอยนางแก้วหั้นนะก้าเนาะ เปิ้นมากำหนดตี้ บริจาคสร้างพระเจ้าศรีสองเมืองแถมพร้อมโดยบุตรหลาน อันนี้แม่นางอุสา นางอุสาเมืองลอยก้านี่เนาะ นางอุสาเมืองลอย พร้อมบุตรหลาน ร่วมสร้างพระศรีสองเมือง อันนี้เปิ้นฮอมมาในกี่บาท ขออนุญาตเตเน่อ แต่ว่าตุ๊ลุงเปิ้นเอาหื้อ ก็บ่ได้เต เออ เปิ้นฮอมมานี่ 300 บาทนี่ นี่ก็ขอสาธุอนุโมทนาเน่อ ตังเมืองพานบ่ได้ฟังก้ามาเจ้านี่เนาะ เออ ถ้าคืนวันจันทร์ก็จะได้เอามาอ่านรายจื้อหื้อเปิ้นฟังแถมกำ อันนี้เอามาบอกหื้อศรัทธาญาติโยมตี้เปิ้นได้ยินเสียงมาเจ้านี่ ก็ได้ฮับทราบว่า ได้ไปแอ่วไปแหวงจ้วยกั๋นออกบ่าออกแฮง ขนทรายขนดินกี่ ตี้พระเจ้าศรีสองเมือง แล้วก็บางคนก็ยังฮ้ายยังฮอมเป๋นจตุปัจจัยสตุ้งสตางค์ตวย อันนี้ก็เป๋นสิ่งตี้ดีนะ ตี้ฝากท่านอาจ๋ารย์บรรยงมาก็ได้ฮับแล้วเน่อ อย่างตี้แม่ล่าวรรณศรีนี่ก็ อันนี้ก็โอนเข้าบัญชีก๋องทุนพระศรีสองเมืองไปแล้ว บัญชีมี บัญชีพระศรีสองเมืองเน่อญาติโยมตังหลาย มีหลักมีฐาน มีขอบข่ายในก๋านฮับจตุปัจจัยของญาติโยม แบบเป๋นกิจจลักษณะเนาะ บัญชีของพระเจ้าศรีสองเมือง หรือว่ากองทุนสร้างศาลาพระศรีสองเมือง อันนี้ถ้าหากว่าญาติโยมจะฮ้ายจะฮอม ก็ถามมาเน่อ บ่ได้บอกออกอากาศเน่อ บ่ได้บอกออกอากาศ ถ้าอยากจะฮ้ายจะฮอมก็ถามมา ก็บอกไปเป๋นรายเป๋นรายไป พระนักจัดรายก๋านทุกต๋นทุกองค์เน่อ ญาติโยมตังหลาย ถ้าต้านได้โทรไปหาเปิ้น เมื่อเจ๊าเมื่อคืนก็ลองไปถามเปิ้นผ่อ ขอเลขบัญชี ขอตังนอกนะ จะไปขอในหั้น เออ ขอในหั้นน่ะ แต่ว่าเปิ้นอาจจะบ่บอกเนาะ ในรายก๋านตางสถานี เปิ้นจะบอกหลังไมค์อะ เออ บอกหลังไมค์ ถามไปเต๊อะ ฮ้ายฮอมไปเต๊อะ ตุ๊เจ้าทุกต๋นทุกองค์อะ จะอยู่ไก๋อยู่ใก้อยู่ตี้ไหน มันเถิงกั๋นหมดบ่าเดี่ยวนี้ เถิงกั๋นหมด อย่างตี้อาจ๋ารย์ อันนี้ก็แม่อุ๊ยติ๊บ หลานป้อนี่ บ้านป่างิ้วนี่บริจาคถวายให้อาจ๋ารย์สมชาตินะ อาจ๋ารย์สมชาตินี่ บ่าเดี่ยวนี้มันตี้ออกอากาศนี่มีสองสมชาตินะ ญาติโยมนะ เออ สมชาติเวียงป่าเป้ากับสมชาติอำเภอพาน อำเภอปานนะ จะเป๋นสมชาติใดบ่ฮู้เน่อ จ๋ำนวนนี่นะ สงสัยจะเป๋นอาจ๋ารย์สมชาติอำเภอพาน อำเภอปานมากกว่า ตี้เป๋น เปิ้นจะปลูกต้นไม้พระเจ้าห้าพระองค์น่ะนะ คงจะเป๋นอาจ๋ารย์สมชาติตั๋วนั้น ถ้าปะกั๋นวันตี้ 9 นี่ก็จะเอาถวายเปิ้นเน่อ วันตี้ 9 นี่ถ้าเปิ้นบ่มาก็ยกไปวันตี้ 14 ปู้นน่ะ เออ ก็ปะกั๋น ก็มีนี่อยู่หลายซองตี้เปิ้นฝากไปหื้ออาจ๋ารย์สมชาติ ก็ฮับไว้นะ มันต้องมีโอกาสได้ปะกั๋น อาจ๋ารย์สมชาติเปิ้นก็ออกอากาศ เวลาเมื่อค่ำเมื่อคืนพ่อง เมื่อเจ๊าพ่อง เมื่อแลงพ่อง แต่ตุ๊ลุงดอยนี่ มา ก็มาเมื่อเจ๊า มาจั่งมาขวายหน่อยนะ เออ ลางเตื้อก็ลุกขวายพ่อง เออ ลางเตื้อก็ขัดข้องตางเทคนิคพ่อง เออ ลางเตื้อก็หยังอะ เออ ขัดข้องตางสุขภาพร่างกายพ่องอีกอะเนาะ ก่ำหังเป๋นละอ่อนอยู่นี่ ก่ำลังได้กี่ปี๋เหรอปะอันนี่ อายุอานามนี่ บ่กี่ขวบ บ่กี่ปี๋หยังเนี่ย ก็วันนี้ก็ดำเนินรายก๋านมา โอ้ เป๋นว่ามานั่งนี่ก็เมินอะละลูนี่ฮะ อู้ไปอู้มาเหลียวผ่อนาฬิกาจะหมดเวลาแล้วนี่ เป๋นหยังเนาะ กำเดียวเฮาก็ฟังข่าวคราวตางราชก๋านบ้านเมือง วันนี้โควิดโความมันไปเถิงไหนแล้วอี้นะ กั๋วนักแต๊ก็บ่ดีนะ ญาติโยมตังหลาย เอา ก็ฝากก็ฝังเอาไว้เน่อ ป้ออุ๊ยแม่อุ๊ย ป้อเสี่ยวแม่เสี่ยว ตี้ได้ยินได้ฟังเนี่ย โควิดโความตังหลายแหล่เหล่าเนี่ย จะไปกั๋วมันนักกะเจ้น แล้วก็บ่ดีประมาทนะ จะไปล่า จะไปสะล่าใจ๋ จะไปกั๋วนัก แล้วก็จะไปสะล่าใจ๋ เผลอเมื่อใดมันกิ๋นทุกทีอะ ดีบ่ดีจะได้นอนอยู่ในห้องยา นอนอยู่บนเตียง มูกคุยุ ซุกสายอ้อม สายดัง สายอากาศ สายดิน อยู่บนเตียงพยาบาล หายใจ๋ขวับขวับก็ยุ่งอะเน่อ ต๋อนนั้นนี่ ถ้าเถิงเวลานั้นมาแล้วนี่ลำบากแหละ เฮาบ่ประมาทก็คือหมั่นปฏิบัติต๋ามกฎกติกาของตางราชก๋านตี้เปิ้นบอกหื้อมา จะไปไหนก็จะไปลืมเอาแมสไปตวยเหีย เอาเจลล้างมือ แอลกอฮอล์ไปตวยเหีย ไปยุกไปก๋ำอะหยังก็จะไปลืมเจลล้างมือ ฉีดๆๆ เหีย มันมีแอลกอฮอล์อยู่นะ บางอย่างนะ ตี้ฉีดๆ นะ ติดไฟได้นะ ไปประมาทมันดอก ใผบ่ได้ฉีดยาวัคซีนก็ปากั๋นไปฉีดเหีย ฉีดวัคซีนป้องกั๋นเอาไว้ แล้วก็กิ๋นยา กิ๋นยาป้องกั๋น กิ๋นสมุนไพร ฝึกหัดกิ๋นไป ในช่วงนี้ ฟ้าทะลายโจรพ่อง ขิงพ่อง ขมิ้นพ่อง เอ้ย ขมิ้นก็เอามาตากั๋นเนาะ ขมิ้นชัน นี่ก็กิ๋นได้เหมือนกั๋น ขมิ้นชัน กระชาย หัวละแอนน่ะนะ เอามาใส่แก๋งใส่หยังกิ๋นเข้าไป ยามนี้ก็เอามากับยำหน่อกั๋นเนาะ กิ๋นเข้าไป มันเป๋นก๋านป้องกั๋นอย่างนึ่ง เป๋นก๋านสร้างภูมิต้านทานน่ะ คนเฮาหมู่เฮาภาคเหนือนี่ กิ๋นของเฮาเนี่ย กิ๋นพืชสมุนไพรเหล่านี้ มันหื้อคุณหื้อประโยชน์ ป้องกั๋นได้ ก็เปิ้นว่ามาเฮาก็เจื้อไปพ่อง บางอย่างก็ลังดีเจื้อ บางอย่างก็บ่ลังดีเจื้อ ก็ต้องใจ๊พินิจพิเคราะห์เอา ฮักษาเนื้อฮักษาตั๋วหื้อดีเน่อ จะได้อยู่ตวยกั๋นไปเมินๆ กั๋นออกอากาศมาก็จะได้โทรศัพท์มาหากั๋นอีกอะ นะ ป้อเสี่ยวแม่เสี่ยว ป้ออุ๊ยแม่อุ๊ย คนหนุ่มคนก๋ำ เด็กขาอ่อนน้อยก็โทรมาพ่อง เมื่อค่ำเมื่อคืนไปหลับเจ๊าก็เจ้น กึ๊ดหยังอะ กิ๋นข้าวแลงแล้วก็ซุกหัวเข้าตี้นอนบ่าไหนนะ มันหลับมันหยังปะล่ำปะเหลือ ฟังน้ำฟังธรรมพ่อง มันจะได้จิตใจ๋ จะได้มีบุญมีกุศล นอนหลับไป หลับไปด้วยความมีบุญก็จะได้ปาเอาดวงจิตดวงวิญญาณไปสู่ในตี้ดี เจ้า วันนี้ดำเนินรายก๋านมาก็หันว่าสมควรแก่เวลาแล้วนี่เนาะ ขออนุโมทนากับศรัทธาญาติโยมทุกคนทุกผู้ทุกคน แล้วก็ขอขอบคุณขอบใจ๋กับตังสถานีทุกตี้ทุกแห่ง ตี้ได้ฮับสัญญาณจากพระธาตุม่อนจอมผ่อ อำเภอเวียงป่าเป้า โดยผ่านตางคลื่นแม่ข่าย ก็คือคลื่นสีขาวเพื่อชาวประชา ขออภัยตี้บ่ได้ฮับ บ่ได้เปิดโอกาสหื้อได้ฮับโทรศัพท์ สำหรับในโอกาสบัดนี้ กุศลผลบุญตังหลายตี้ได้กระทำกั๋นมา ก็ขอหื้อได้เป๋นพลวปัจจัย ดลบันดาลหื้อต้านตังหลายได้มีอายุ วรรณะ สุขะ พละ หิมาก้าขึ้น ปราศจากทุกข์โศกโรคภัยไข้เจ็บตังหลายตังปวง ขอหื้อมีความปรารถนาสิ่งนึ่งอันใด ก็ขอความปรารถนาอันนั้นจงสำเร็จ จงสำเร็จ เหมือนกั๋นทุกคนทุกท่าน